น้อมแต่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม และก็เจริญปอน เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาสาธุชน คนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลายเนาะ อันเป๋นกิลานุปัฏฐากสันนิบาตตานเข้า ตี้ฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือน เปิดเคิงฮับฟังรายก๋าน รายก๋านนี้เปิ้นใส่จื้อว่ารายก๋านสารธรรมยามแลง ซึ่งก็ต๋อนบ่าย 3 โมงก็มาปะกั๋นนะ วันนี้ก็มาปบปะกับต๋นตั๋วแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน จัดอยู่วัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นช่วงต๋อนบ่ายนะ บ่ายวันอังคาร บ่ายวันพัดนะ ตี้จะมาปะกั๋นก็สองบ่ายสองแลงเนาะ มาปบมาปะกั๋น ซึ่งก็นำเอานะ สาระหยังต่างๆ มาอู้มาจ๋า มาอู้เล่าสู่กั๋นฟังนะ ปี้น้องศรัทธาตังหลาย บ่ได้ว่าจะเป๋นก๋านมาสั่งมาสอน ก็เอานิทานธรรมตี้มาจากในชาดกก็ดี เอามาเล่าสู่จู๊กั๋นฟังเนาะ มาปบมาปะกั๋นวันนี้ก็ตรงกับวันนี้วันอังคารตี้ 15 โอ้ เดือนมิถุนานี่ย่างก๋ายเข้ามากึ่งเดือนแล้วเนาะ เนาะ ก็มันก็มาโวยแต๊เนาะ ศรัทธาญาติโยมเนาะ วันเวลา เวลาก็มาโวย วันนี้ก็วันตี้ 15 แล้วก็วันพูกนี่ก็จะเป๋นวันห่อแถมแล้ว วันห้างวันดาวันฮือ ก็จะเป๋นวันศีลวันพัดเนาะ ศรัทธา วันพัดตุ๊ลุงก็มาต๋อนเจ๊า แล้วก็ต๋อนบ่ายแถม สองช่วงเวลาเนาะ วันพัดนี่ บ่าย 3 โมง แล้วก็ต๋อนเจ๊าก็ตี 3 เนาะ ก็ แล้วก็เดือนมิถุนา พุทธศักราช 2564 วันนี้มาปะกั๋นแล้ว ก่อนอื่นตี้จะอู้กั๋นไปนักไปหลาย ก็จะได้เอิ้นเอ่ยไปตังสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณ นำเอารายก๋านธรรมะนี้ ในช่วงบ่าย 3 โมงเถิงบ่าย 5 โมง ก็มีหกสถานีตวยกั๋นเน่อ ศรัทธาเน่อ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์นะ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปี วรมานิต อาจารย์ชวลิต ชัยวังโส ลิงก์สัญญาณโซนใต้ก็ฟังกั๋นได้สบาย สถานีวิทยุคณะสงฆ์ของอำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์หลวงป้อต้านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเน่อนะ แล้วก็ขอบคุณตังอาจารย์จำเริญ โชติธัมโม ตุ๊ปี้อมรเทพ อุปสันโต อุดเถิน ตุ๊ปี้โจ ซึ่งก็ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อสาวาเน่อ FM 100.25 เมกะเฮิรตซ์ ปี้น้องเมืองฝางฟังกั๋นหลาย สามอำเภอตวยกั๋น สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 เมกะเฮิรตซ์นะ วัดฝายหิน โดยเมตตาบารมีธรรมอาจารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ก็ได้ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีวิทยุมนต์เสียงธรรมจากแม่แจ่มเนาะ ตั้งอยู่ตี้วัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่ม ขอบคุณตางต้านพระครู ต้านพระปลัดอุทัยตวยเนาะ เจ้าหน้าตี้ลิงก์สัญญาณไป ปี้น้องตางแม่แจ่มก็ฟังกั๋นหลาย แต่บึดก็โทรมาเนาะ แล้วก็สถานีวิทยุชุมชนคนนาน้อย โอ้ อันนี้ปี้น้องไก๋เนาะ จากจังหวัดน่านปู้นนะ FM 91.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ต้านพระครูสุจินนนทธรรม อาจารย์เปิ้นก็ได้ลิงก์สัญญาณไป ปี้น้องเมืองน่านก็ฟัง เปิ้นก็โทรมาเนาะ ป้อบุญธรรมเขา แล้วก็สถานีตี้หกสุดท้าย บ้านทุ่งเรดิโอ ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตองเนาะ ของป้อดม พุทธวงศ์ FM 89.50 เมกะเฮิรตซ์ ป้อดมนี่เปิ้นถวาย 1 ชั่วโมงเนาะ แล้วก็ตำบึดใก้จะเถิง 4 โมงก็จะได้ขอบคุณตางสถานีป้อดมตวย อันนี้ก็เป๋นสถานีตี้เปิ้นได้ฮับคลื่นสัญญาณ นำเอารายก๋านธรรมะ หรือว่ารายก๋านนี้ไปสู่ต้านผู้ฟังตังหลายตี้อยู่ตางบ้านตางจองเนาะ เวลานี้บางตี้บางแห่งก็ฝนก็ตก บางตี้บางแห่งก็มืด ตี้วัดพระธาตุดอยน้อยนี่ก็มืดเนาะ มืดแล้วก็ฝนก็บ่ตก วานี้ก็ตกมา วันนี้ก็สีท่าจะอ่อยมาอยู่เนาะ ศรัทธา แล้งวันนี้นะ เถิงฤดูก๋าลเปิ้นเนาะ ปี้น้องศรัทธาก็บ่ไปไหน วันนี้ก็ฟังกั๋นไปนะ ฟังกั๋นตางสถานี วันนี้ก็ถ้ามีเวลาปอก็จะมีนิทาน นิทานธรรมสองเรื่อง สำหรับนิทานนี่ก็อันเก่าของอาจารย์พระครูอภิวัฒนวิกรมพ่องเนาะ เปิ้นอยู่ในชาดกเหรอ ก็มีตังเกร็ดเล็กเกร็ดน้อย เอามาเล่าสู่จู้กั๋นฟังแถม ปี้น้องก็ฟังกั๋นนักกั๋นหลาย ฟังกั๋นไป เพราะว่าช่วงนี้เฮาก็บ่ไปไหนกั๋น อยู่กับบ้านกับจองเนาะ อยู่กับหอกับเฮือน แล้วก็เวลาต๋อนบ่ายนี่มันก็ปอดีกับเวลา ก่อนตี้จะเซาะว่าหากิ๋นก็ฟังรายก๋านกั๋นไปสักหน่อยเนาะ เถิงว่าเจ๊านี่ก็ ก่อนเข้ารายก๋าน ตุ๊ลุงฮับช่วงรายก๋านตั้งแต่เตียงมาแล้วเนาะ อาจารย์พระครูอภิวัฒนวิกรมเปิ้นปิดสถานีใหญ่ เอาตุ๊ลุงออก ตำบลดอยนี่ออกกระจาย ก็นำเอาอันรายก๋านอันปุ้น ตี้เปิ้นเตสน์กั๋นปี๋แล้วนะ รายก๋านธรรมะสัญจร ตี้เปิ้นเตสน์ส่องธรรมาสน์ปุ้นนะ ตี้วัดแม่ซา วัดแม่ซาวกะ อำเภอแม่อายเนาะ ปี๋แล้วนะ เปิ้นเตสน์ธรรมส่องธรรมาสน์ อาจ๋ารย์พระครูสมุห์ โอฬารกับต้านพระมหาบุญเกต โอ้ โมด เปิ้นเตสน์ส่องธรรมาสน์นะ ธรรมะสัญจร วันแม่ตวยเนาะ 12 สิงหา ก็ปี้น้องต๋อนนี้ก็ติดอกติดใจ๋เนาะ กาธรรมาสน์เดียวก็เน็ตอยู่แล้วนี่ อาจ๋ารย์สมุห์ โอฬารเปิ้นก็เป๋นนักเทศน์เนาะ ต๋อนนี้ก็เปิ้นติดอกติดใจ๋ส่องธรรมาสน์ แล้วก็จบจากหั้นก็เอาเตสน์หมู่เนาะ เตสน์กั๋นห้าตุ๋นกั๋นเนาะ ห้าธรรมาสน์กั๋น ตึงพระตึงเณร ซึ่งก็มีตุ๊ปี้ฟลุ๊กเนาะ ต้านพระครูปลัด ก็มีตึงไทยตึงเมือง ก็เป๋นสีสันก็โมนกั๋นไปนะ ฟังกั๋นไปโมนกั๋นไปนะ ฟังกั๋นนักกั๋นหลาย ขอบคุณเนาะปี้น้องตี้เปิ้นฟังกั๋น ตึงเมืองฝาง ตึงตังเฮาตังองค์ข้าหลวงในเมืองตวย เฮาฟังเปิ้นพ่อง เปิ้นฟังเฮาพ่อง เอิ้นว่าตังแม่บัวกั๋นเขาก็ได้ฟังอยู่ก้า แม่บัวกั๋นก่อนนี้เปิ้นอยู่บ้านเหล่าดู แล้วก็เปิ้นไปอยู่ตังในเมือง เปิ้นจั่งโทรมาหลังไมค์ แม่บุญโดนเขานี่ แม่บุญโดนจากปากตาง ปากก้องอะเนาะ สารภี เปิ้นก็ฟังอยู่นะ ไอ้หลง ป้อเสริมศักดิ์เขาเนี่ย มหาวงศ์ ตังแม่บัวหลั่น จำปาอินทร์เขาก้า แม่เสียวสำโรยเขาก้า โบกก้าง โบกก้างนี่ปู๊นกั๋นเนาะ สันก๋ำแปง ก็ฟังกั๋นไปนะ ตุ๊ลุงก็มีเกร็ดอันนี้สักน้อยเนาะ ศรัทธาเนาะ ขอบคุณเน้อตี้เปิ้นส่งมา แล้วก็เดี๋ยวจะได้เล่านิทานพ่อง ก่อนอื่นนี่ก็ยินดีตวยเน้อ แม่เปิ้นก็ฟังตลอดเนาะ ใผตี้เปิ้นฟังอะ อันนี้เปิ้นก็ติดเตงเหมือนกั๋น ก็แม่อุ๊ยกองคำ ลินตะพานเนาะ เปิ้นอยู่ปู๊น อยู่เสาหินเนาะ เสาหินศรีบัวบานก้าเนาะ แม่อุ๊ยเปิ้นก็ฟังตลอด แล้วก็ประกาศว่า อสม. นี่ พูกนี้ก็ได้ไปกั๋นเนาะ 9 โมงเกิ่งนี่นะ โดยประมาณ สภากาชาดจังหวัดละปูน โดยการนำของคุณนายผู้ว่านี่ เปิ้นจะนำเอาถุงยังชีพมาเยี่ยมเยือนแม่อุ๊ยกองคำ ลินตะพานนะ อสม. เฮาก็เปิ้นว่ามาต้อนฮับตังคณะของตังละปูนตวยเนาะ คุณนายผู้ว่าเปิ้นจะมาใส่เสื้อกั๊กมาตวยเนาะ ใส่หมวก ใส่หมวกอัน อสม. มาตวย มารออยู่ตี้บ้านแม่อุ๊ยกองคำ โอ้ อุ๊ยกองคำจะได้ต้อนฮับเน้อ ศรัทธา อุ๊ยกองคำเปิ้นฟังตลอดนะ ขอบคุณเน้อ เอาละ ต๋อนนี้ไปก็เอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยม ตี้เปิ้นได้ส่งมาก็ดี อันนี้เป๋นอันกำคมเน้อ กำคม อ่านแล้วก็จวนคิดเอ้ยโด ข้อความแปดอย่างนี้นะ ศรัทธาญาติโยมตังหลาย หื้อมีกับในต๋นในโตเฮา ในสันดานเฮา สันดานนี่บ่ใจ้ว่ากำหยาบเน้อ ตะคืนแล้วนี่ก็ตะคืนได้ฟังตุ๊ลุงดอยเปิ้นว่า สันดานนี่เป๋นกำก๋างๆ สันดานดีก็มีโด สันดานบ่ดีก็มี เหมือนกับกำเนี่ย กำว่ากำนี่ก็เป๋นกำก๋างๆ เนี่ย กำดีเรียกว่ากุศลกรรม กำบ่ดีเรียกว่าอกุศลกรรม อย่างว่าอันนี้ก็ขอหื้อมันอยู่ในจิตในใจ๋เฮา อ่านแล้วก็จวนคิดเอ้ยโด ข้อตี้นึ่งนี่นะ เครื่องประดับตี้มีก้านักตี้สุดก็คือหยัง ในโตเฮานี่นะ ในต๋นโตเฮานี่ เครื่องประดับตี้มีก้านักตี้สุดก็คือรอยยิ้ม แน่ ศรัทธาญาติโยมตังหลาย ยิ้มแย้มแจ่มใส อย่างเฮาตื่นจืนขึ้นมา ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสิ้ง แน่ กั๋นว่าใผยิ้มนี่นะ ก็มีเสน่ห์นะ มีเสน่ห์ แต่ว่าหน้าอันเฮาแป๋งหน้าแก่ไว้นะ ผ่ออย่างโง่โศกไว้นะ ใผบ่เข้าใก้ อันนั้นเฮายิ้มแย้มแจ่มใส เป๋นก๋านตี้ลงทุนหน่อย แต่ว่าได้กำไรนัก นะ ยิ้มเข้าไปเนาะ ศรัทธา บ่ใจ้ว่ายิ้มวันค่ำ อันนั้นก็ส่งปู๊นนะกะ โฮงยาสวนปรุง ยิ้มแย้มแจ่มใส สอง สิ่งตี้ต้องป้องกั๋นมากตี้สุดก็คือสติเนี่ย สตินี่ควบคุมเนาะ เฮามีสติผญาปัญญาควบคุมในต๋นในโตเฮา ข้อตี้สาม สิ่งตี้ต้องรอบคอบตี้สุดก็คือความคิด นี่ ความคิดนี่ ถ้าว่าอยู่คนเดียวระวังความคิด อยู่รวมมิตรระวังวาจา ข้อตี้สี่ สิ่งตี้ต้องควบคุมมากตี้สุดก็คืออารมณ์ อารมณ์นี่ก็เหมือนกั๋นเน่อ ศรัทธาญาติโยมตังหลาย มีสองอย่าง อิฏฐารมณ์กับอนิฏฐารมณ์ อารมณ์ตี้มันปึงปอใจ๋ก็ดี ตี้มันบ่ปึงปอใจ๋ มันมีใจ๋หิ่น มีใจ๋ขึ้นนี่กาเนาะ เวลาอารมณ์ฮ้ายมานี่ มันโกมกาเข้ามาเดี๋ยวทำฮ้ายเปิ้นก้ำสังก้านี่ ปิ้นเรื่องปิ้นราวกั๋นนะ อารมณ์โขด อารมณ์เกลียด อารมณ์ดี อารมณ์บูด อารมณ์บุญเนี่ย อารมณ์บุญก็มากั๋นตังวัดตังวาอี้กั๋นเนาะ มาวัดมาวา หรือว่าไปทำบุญ ไปทำบุญสงเคราะห์ตี้หั้นตี้นี่ น้ำท่วมก้ำสังก้า โอ้ย ไปหันตังเมืองลาวเด้ สปป.ลาวเนี่ย เปิ้นนั้นโดนถล่ม พายุ พายุหยังก็ตี้เปิ้นว่านะ พายุนี่ก็ถล่มขนาดเน่อ ศรัทธา ตังเมืองลาวปู้นนะ โคะงุมะอีกอะ พายุนี่นะ โอ้ บ้านจองหอเฮือนเปิ้นทะลุปุปังไปเป๋น 500 หลังคาเฮือนนะ ก็ได้ประสบอุทกภัยกั๋นไป แล้วข้อตี้ห้า ศรัทธาญาติโยมตังหลาย ข้อตี้ห้านี่บอกว่าสิ่งตี้ระมัดระวังตี้สุดก็คือกำอู้กำจ๋าเฮาเนี่ยเน่อ กำพูด กั๋นเวลาเฮาอู้เตอเฮาเป๋นนายมันนะ กำอู้นี่นะ กั๋นเวลาอู้ออกไปนี่มันเป๋นนายเฮาเนี่ยนะ กำอู้กำจ๋า แล้วก็ข้อตี้หก สิ่งตี้ต้องถนอมนักตี้สุดก็คือความฮัก ความฮัก ความทะนุถนอม น้ำจิตน้ำใจ๋กั๋น จะไปหื้อมันม้างกั๋น หื้อฮักกั๋นแปงกั๋นนะ บ่ว่าจะเป๋นครอบครัวเดียวกั๋นเนี่ย ลูกฮักป้อฮักแม่ ป้อแม่ฮักลูกฮักเต้าเนี่ยนะ ถนอมน้ำจิตน้ำใจ๋กั๋น สิ่งตี้ถนอมมากตี้สุดก็คือความฮัก และก็ข้อตี้เจ็ด สิ่งตี้ต้องพัฒนานักตี้สุดก็คือนิสัย เนี่ย นิสัยนี่มีสองอย่างเหมือนกั๋นเน่อ เป๋นกำก๋างๆ เหมือนกั๋นนะ นิสัย นิสัยดีก็มี นิสัยบ่ดีก็มีเนี่ย มันเป๋นกำก๋างๆ นะ ข้อตี้แปดสุดท้าย ญาติโยมตังหลาย เปิ้นว่าของใจ๊ตี้สำคัญตี้สุดก็คือปัญญาเฮาเนี่ย ปัญญาเฮานี่นะ กิ๋นบ่เส้งเน่อ ถ้าเฮามีผญา มีปัญญา กิ๋นบ่เส้ง เงินคำกำแก้วนี่ยังฮู้เส้งอยู่ แต่ว่าปัญญานี่กิ๋นบ่ฮู้เส้ง นี่ก็เป๋นกำเล็กๆ น้อยๆ เกร็ดธรรมเล็กๆ น้อยๆ นำมาอู้มาจ๋ากับป้อออกศรัทธาญาติโยมตังหลายนะ เอาแถมกำนึ่งนะ ศรัทธาญาติโยม อันนี้ก็จีวิตเฮา ของหมู่เฮาตังหลายเนี่ย ในช่วงเวลาตี้ว่าปี๋ ตั้งแต่ปี๋ 2490 ปู้นนะ จ๋นมาเถิง 2510 ก็ดี 2515 ก็ดีนะ คนรุ่นนั้นนี่เกิดระหว่างปี๋ 2490 จ๋นเถิงว่า 2510 ต๋อนนั้นนี่หมู่เฮาตังหลายนี่ หมู่ปู่ย่าต๋าทวดเฮาตี้เปิ้นเกิดมาช่วงนั้นนะ คนเฒ่าคนแก่ยังมีจีวิตอยู่นะ โจคดีว่ะ เปิ้นว่าช่วงนั้นนี่จะเป๋นคนตี้โจคดี เพราะว่าก๋านใจ๊จีวิตของพวกเฮาก็คือของจริง สมัยนั้นนะ คนเกิดรุ่นนั้นจะเป๋นของจริงตี้พิสูจน์ได้ มีอยู่ 13 ข้อตวยกั๋นนะ ศรัทธาญาติโยมตังหลาย มันเป๋นข้อเปรียบเทียบ เมื่อก่อนกับเดี๋ยวนี้เหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย เพราะว่าละเด็กละอ่อน สมัยแต่ก่อนกับบ่าเดี่ยวนี้มันผิดกั๋นไก๋เนาะ สมัยแต่ก่อนอ้อนมาเนี่ย ข้อตี้นึ่งนี่นะ เฮาขี่รถเคิงก็ดี รถถีบก็ดี ขี่จักรยานเนี่ยนะ เปิ้นว่าบ่ต้องใส่หมวกกั๋นน็อก ก่อนนี่รถมันหนักเนาะ ถนนก็เป๋นลูกรังอยู่ สมัยแต่ก่อนนะ ต้องกอยไป แต่ใจ๊ความระมัดระวัง บ่ต้องใส่หมวกกั๋นน็อก นี่ข้อตี้นึ่งนะ ข้อตี้สอง หลังเลิกโฮงเฮียนแล้วก็หลิ้นกั๋นจ๋นมืดจ๋นค่ำ เนี่ย เตก็หลิ้นตี้สนามโฮงเฮียน เตก็หลิ้นตังบ้านเปิ้นบ้านฝูง เพราะว่าเมื่อก่อนนี่มีโทรทัศน์หื้อดู เนี่ย เดี๋ยวนี้เฮาก็อยู่หน้าจอน่ะ โทรทัศน์มันดีก็บ่ผ่อแล้ว หลิ้นไปทำอย่างนึ่งนะ เป๋นโทรศัพท์ แล้วข้อตี้สามเนี่ย ญาติโยมตังหลาย ข้อตี้สามนี่ เฮาหลิ้นกับเปิ้นเป๋นโตเป๋นๆ เนี่ยนะ มีเปิ้นมีฝูงกำสามกำห้า เตก็ไปหลิ้นกั๋นโตเป๋นๆ คือว่าบ่ต้องใจ๊เปิ้น อย่ามาใจ๊สมัยเดี๋ยวนี้ใจ๊หลิ้นเปิ้นกับตางอินเทอร์เน็ต หันโตหันตี๋นกั๋นน่ะ อยู่ใก้กั๋นแต่หันอยู่ หันในจอนะ เมื่อก่อนนี่ เฮาหลิ้นกั๋นนี่โตเป๋นๆ โด ยิงนกตกป๋าไปตวยกั๋นก้า เนี่ย ก่อนนี่ต๋ามสมัยแต่ก่อนบ้านนอกบ้านนานะ หาปูหาป๋า ยิงนกตกป๋า เลี้ยงงัวเลี้ยงควายกั๋น เลิกโฮงเฮียนมาก็ปวกไปก๋างตุงก๋างนา เลี้ยงงัวเลี้ยงควายน่ะเนาะ ข้อตี้สี่เนี่ย ศรัทธาญาติโยมตังหลาย เวลาเฮากระหายน้ำ ใค่อยากกิ๋นน้ำเนี่ยนะ เฮาก็ดื่มกิ๋นจากก๊อกน้ำก็ได้ บ่ต้องกิ๋นน้ำตี้ใจ๊ ในโขดตี้บรรจุโขดอย่างเดียวเนี่ย โต้กั๋น มันจะน้ำโขดมาหื้อดื่มกิ๋นนะ น้ำก๊อกธรรมดามันกิ๋นโน่ เมื่อก่อนนี่กิ๋นน้ำก๊อกนะ โอ้ สมัยตุ๊ลุงเขาเลี้ยงควายก่อนเนี่ย กั๋นไปก๋างตุงก๋างนา เปิ้นมีน้ำบ่อ แล้วมีเบ็ดทีนี้ เบ็ดอัน เบ็ดน้ำถุงนั่นนะ สาวๆ ขึ้นมา แล้วก็มันเป๋นน้ำถุงตี้เปิ้นสานเอาโดยไม้ โดยหวายอะ แล้วเปิ้นเอายางต้อยเขาตาๆ ไว้นะ แดดก็ฮ้อนนะ ดื่มกิ๋นเนี่ยมันมาหอม หอมอันขี้หญ้า ยางขี้หญ้านั่นนะ มันหอมนะศรัทธา โอ้ มันกิ๋นได้ดู เมื่อก่อนนี่เปิ้นมีโรคภัยไข้เจ็บหยัง เปิ้นจะฉีดยาพ่นยาหยังนะ ก็คือปลอดสารพิษ กิ๋นไปเต๊อะ น้ำก๋างตุงก๋างนานี่ น้ำอุกขลุกตี๋นควายนี่นะ น้ำข้าวใหม่นะ หอมดีบ่โธ่ กิ๋นแล้วมีโรคภัยไข้เจ็บดู เมื่อก่อนนะ ดื่มกั๋นได้ เดี๋ยวนี้ต้องกิ๋นน้ำบรรจุโขดกั๋นดูเนาะ บรรจุเป๋นโขด เป๋นโขดก้านี่ ใส่ตู้เย็นน้ำต่างหาก น้ำแข็งก่อน น้ำแข็งหลอดตี้เป๋นอนามัยกั๋นเน่อ นะ เอาข้อตี้ห้าแล้ว เอา ศรัทธาญาติโยมว่าหยัง เอา ข้อตี้ห้านี่ เฮาบ่เกยป่วยเน่อ คนก่อนนี่บ่เกยป่วย แม้ว่าจะดื่มน้ำแก้วเดียวกั๋นสามสี่คน มันจะมีโรคติดต่อเนาะ เมื่อก่อนนะเนาะ เดี๋ยวนี้ปะโถ กั๋นกำหยังนี่นะ บ่ต้องล้างมือซวยมือโดยแอลกอฮอล์อะ นะ เพราะว่าเดี๋ยวนี้มันโรคภัยไข้เจ็บมันมีหนัก แต่ก่อนนี่โธ่ ดูดบุหรี่นะ ขอต่อกั๋นแล้วบ่า ต่อกั๋น ต่อบุหรี่กั๋นได้เนาะ กิ๋นน้ำแก้วเดียวกั๋นหลายก้อหลายคน สามคนสี่คนก็บ่เป๋นสัง เพราะเปิ้นมีโรคภัยไข้เจ็บ โรคติดต่อเปิ้นก็บ่จะมีนะ ข้อตี้หกเน่อ ศรัทธาญาติโยมตังหลาย เฮากิ๋นข้าวนี่นะ เป๋นจาน เป๋นจาน ก่อนนี่นะ เป๋นข้าวหุงเนาะ เมื่อก่อนนี่กิ๋นข้าวหุงนะ ศรัทธา ต๋ามบ้านนอกบ้านนาเขานี่นะ อย่างตุ๊ลุงเขาเนี่ย กำใจ๋วันศีลเนี่ยมันได้กิ๋นข้าวนึ่งลูก กำเวลาวันศีลเนี่ยได้กิ๋นข้าวนึ่งอันนี้ ข้าวธรรมดานี่แล้ว ข้าวจาน ข้าวเป๋นจาน เป๋นจาน สมัยเมื่อก่อนนี่เฮากิ๋นข้าวเป๋นจาน เป๋นจาน กู้วัน กู้วัน โดยตี้บ่มีปัญหาเรื่องอ้วนเลยนะ เรื่องตุ้ยนี่มีลูก เมื่อก่อนนะ คนก่อนก็อายุยืนเนี่ยนะ เนาะ 80 90 100 100 ป๋าย ก็ยังมีอยู่นะ ข้อตี้เจ็ดเน่อ ศรัทธาญาติโยมตังหลาย สุมาเต๊อะ ตี๋นเฮาหรือว่าเท้าเนี่ยนะ เฮาบ่มีปัญหา มีปัญหาหยัง แม้ว่าจะเดินโดยเท้าเปล่า โอ้ แต่ก่อนนี่ตุ๊ลุงนี่ มันได้ซุบแคบดู เดินนะ หนามก็ขึ้นปักหอ เมื่อก่อนนะ ไปเลี้ยงควายต๋ามไฮ่เหล่านะ มันมีหันหว่างเลยนะ เฮาซุบแคบมันได้อะ ก็ไป แคบก็บ่ซุบนะ รองเท้านั้นนะ เดี๋ยวนี้ปะโถ รองเท้าจะต้องใส่ มีเป๋นยี่ห้อ ยี่ห้อไป ก่อนนี่เปิ้นได้ซุบแคบก็บ่เป๋นหยัง คนละอ่อนก่อนก็อันน่ะนะ ละอ่อนก่อนก็บ่เจ็บป่วยเมื่อยไข้หยังสักอย่างแหละ หลวงหนานนะ หลวงหนานอาคม เปิ้นว่าละอ่อนก่อน ว่าเดี๋ยวนี้ก็เหมือนกั๋นเนี่ย เปิ้นว่ามีเตวดาคุ้มครอง เตวดาฮักษา ข้อตี้แปดไปเลย ศรัทธา นะ เอาอันนี้มาเล่าสู่จู้กั๋นฟังนะหลวงเน่อ ข้อตี้แปดนี่ เฮาเกยกิ๋นอาหาร เฮาบ่เกยกิ๋นอาหารเสริมเนาะ นะ แต่ก่อนนะ มีอาหารเสริมเปื้อหื้อสุขภาพแข็งแรง แต่ก่อนกิ๋นก้าข้าวนั่นเนาะ ศรัทธาเนาะ มันจะมีอาหารเสริมนู่น เดี๋ยวนี้ปะโถ อาหารเสริมชนิดใดก็มีหมด แล้วก็แปงตวยนะ ก็ก้าทำกิ๋นได้เปื้อหื้อตุ๊ บ่กิ๋นก็บ่เป๋นสังดู ตุ๊ลุงก็บ่กิ๋นหยังสักอย่างเนาะ นะ กิ๋นก้าข้าวเนาะ เนี่ย ก่อนนี่ มีอาหารเสริมหยังสักอย่าง มีสุขภาพแข็งแรง ข้อตี้เก้า ศรัทธาญาติโยม เอามาเล่าสู่จู้กั๋นฟัง ข้อตี้เก้านี่ก็เฮาประดิษฐ์ของหลิ้นขึ้นมาเองนะ มันจะมีหยังเดี๋ยวนี้ปะโถ ต้องมีของหลิ้น เดี๋ยวนี้ก่อนนี่มันจะมีหยังประดิษฐ์ขึ้นมาเอง ก่อนก็แป๋งหยังตุ๊ ก่อนน่ะ แป๋งปืน แป๋งปืน เอาดินเหนียวนี่มาแป๋งปืน แป๋งปืน ปืนก๋อมนี่ก่ะ แล้วก็เอาอันเนี้ย ถุงยางพลาสติกเนี่ยนะ เอาอันเผาแล้วก็เอามาหยอด หยอดใส่ดินนั่นนะ มันก็สีดำหมดเนาะ เหมือนปืนแต๊ ตุ๊ลุงเนี่ยแป๋งพระเจ้านะ ก่อนนะ แป๋งพระเจ้าหัวเหล่มอันนี้ แล้วก็เอาอัน เอาไปไว้ต๋ามจุมโปก เอาไปต๋ามจุดผูก อันนี้ก็คือประดิษฐ์หลิ้นกั๋นขึ้นมาเอง มีหยังหลิ้นเหลือแก่ก่อน ก็แป๋งปืนเนี่ย แป๋งปืนเตนเนี่ยนะ ปืนเตน ข้อตี้ 10 เหลือแถมสองสามข้อ หลวงเอ๋ย ข้อตี้ 10 นี่ก็ป้อแม่เฮาเปิ้นเป๋นคนตี้บ่ร่ำรวยสักเต้าใด เปิ้นบ่ร่ำรวยสักเต้าใด แต่เปิ้นสั่งสอนลูกหลานนะ ป้อแม่เนี่ยเปิ้นบ่ร่ำรวย แต่ว่าต้านก็หื้อเฮาแต่ความฮักนะ บ่หื้อวัตถุ เปิ้นหื้อความฮัก แล้วก็ความสั่งสอน บ่หื้อวัตถุหยังต่างๆ นะ ข้อตี้ 11 ข้อตี้ 11 นี่ก็เฮาบ่เกยมีมือถือ แต่ก่อนเนาะ เมื่อก่อนนี่นะ วันนั้นน่ะ สักวันก่อนเนาะ จะเอาอันนั้นมาอู้กำนะ ตี้อาจ๋ารย์ต้านพระมหาเสาแก้ว มือถือนี่ฆ่าหลายอย่างเนาะ ฆ่าตั้งแต่โทรทัศน์ก้า เครื่องคิดเลขก้า จังก้า หลายๆ อย่าง ฆ่าแผวอันซีดีก้า จังก้า มันมีหั้นหมดอะเนาะ ข้อตี้ 11 นี่ เฮาบ่เกยมีมือถือเมื่อก่อนนะ เครื่องหลิ้นดีวีดี ว่า บ่มีวิดีโอเกม บ่มีคอมพิวเตอร์ บ่มีอินเทอร์เน็ต เฮามีแต่เปิ้นตี้มีตั๋วต๋น นี่ หลิ้นกั๋นนะ เมื่อก่อนนี่ก็หลิ้นอี้โจงกั๋นนี่ก่ะเนาะ ลูกหล่อมเนี่ย อี้โจงกั๋นก้า แล้วมาไก่ ไก่เตื้อตึ้นตี้จี้ปี๋ใหม่ไปก็ขว้างกระป๋องกั๋นในก้าอ่ะ จามไก่กั๋นก้าอ่ะ ข้อตี้ 12 เนี่ย ศรัทธาเนี่ย ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย ข้อตี้ 12 นี่ เฮาไปเยี่ยมเปิ้นตี้บ้าน โดยตี้บ่ต้องนัดหมายกั๋นนะ แล้วก็เฮาก็หาหยังกิ๋นกั๋นอย่างสนุกสนานเนี่ย เดี๋ยวนี้กั๋นจะไปหากั๋นต้องโทรไปก่อน อยู่บ้านเออ อะนะ เมื่อก่อนกั๋นไปมันก็ตึงปะ เพราะมันจะไปไหนโด ไปแอ่วกั๋นแหม โดยบ่ได้นัดหมายกั๋น ไปก็ทำอาหาร ต๋ำโม่งก้า ต๋ำส้มก้า ทำอาหารกั๋นกิ๋นอย่างสนุกสนานนะ สมัยเมื่อก่อนนะ ข้อตี้ 13 นะหลวง โอ้ มี 15 ข้อได้นะ ศรัทธานะ ข้อตี้ 13 ญาติปี้น้องอยู่ใก้ชิดกั๋น เฮาก็จึงมีเวลาหื้อกั๋นนัก นี่ ญาติปี้น้องก่อนนี่เปิ้นอยู่คุ้มเดียวกั๋น แบ่งตี้แบ่งตางกั๋นอยู่ต๋ามปี้ต๋ามน้อง ปึงปาอาศัยกั๋นไป เดี๋ยวนี้อินดู อินดูคนเดี๋ยวนี้ก็บ่ใจ้เฒ่าแต่ว่าเนาะ ลูกมีคนสองคนก็ไปเยียะก๋านทำงาน เสียก็ไปเป๋นครูอยู่ต่างถิ่นต่างแดน ป่อยป้อป่อยแม่อยู่หออยู่เฮือน เฮือนหลังจัดหลวงจัดใหญ่นี่นะเนาะ ลูกเต้าไม่ได้หมด ลูกหลานอ่ะ เขาก็ไปเยียะก๋าน เขาก็ไปทำงาน เป๋นข้าราชก๋านพ่องเนี่ย เตื้อก็ติดไหนก็มาหื้อเตื้อนึ่ง เดือนไหนมาหื้อเตื้อนึ่ง อย่างอี้ก็มีนะเนาะ ศรัทธาเนาะ ป่อยหื้อคนเฒ่า คนเฒ่าก็บ่อยากจะหื้อ ก็อยู่บ้านอยู่จองเนี่ย ฟังวิทยุไปเนี่ยก็ลุงเนาะ อย่างแม่ดีเขาเนี่ยกะ แม่ดีสุวรรณล้อมเขาเนี่ย ข้อตี้ 14 นะลุงเน่อ ภาพถ่ายของเฮานี่อาจจะเป๋นภาพตี้ขาวดำนะ ภาพสีมันจะมีโด ภาพขาวดำ อย่างภาพครูบาเจ้าศรีวิชัยเขาเนี่ย เปิ้นเป๋นขาวดำหมดแหละนะ แต่ว่าความทรงจ๋ำของมันนี่ช่างหลากสีสันนะ ความทรงจ๋ำนี่นะ หลากสีสันว่ะ ข้อตี้ 15 สุดท้ายนะลุงเน่อ คนรุ่นเฮานี่มีเอกลักษณ์นะ คนรุ่นเฮารุ่นก่อนนะ มีเอกลักษณ์ และก็เข้าใจ๋กั๋น เพราะเฮาเป๋นคนรุ่นสุดท้ายตี้เจื้อฟังป้อแม่ คนก่อนนี่เปิ้นเจื้อฟังป้อแม่โด เปิ้นว่าอยู่ อยู่ เปิ้นว่าไป ไปนะ ว่าไป ไปเด้อนะ ตึงได้ไปอะนะ แล้วก็เป๋นคนรุ่นแรกตี้ได้ฮับฟังลูกหลาน เฮาก็ฟังลูกหลานตวยเนี่ย ฟังลูกหลาน ไปเมื่อไหนนะ อยู่เฮือนนะ ไอ้ป้อนะ ไอ้แม่เด้อ ก็บ่ได้ไปไหนอะ อยู่เฮือนน่ะเนาะ แล้วก็วันนั้นครูบาตุนได้นะ เปิ้นอู้นะ ป้อแม่เดี๋ยวนี้ก็ต้องต๋ามใจ๋ลูกนะ อู้หื้อถูกใจ๋ลูก ถ้าอั้นบ่ได้สตางค์ว่ะ เปิ้นว่านะ มันกลับตลปัตรนะ ต้องเจื้อฟังลูก ลูกว่าจะหื้อก็เป๋นอย่างอั้น แล้วก็ลูกก็จะหื้อรางวัลก็เป๋นสตางค์ อีโด แล้วก็พวกเฮานี่เป๋นคนรุ่น แล้วก็ดังนั้นก็จงสนุก ไปกับเรื่องราวของเฮา เฮียนฮู้จากเฮา แล้วก็เก็บไว้ เก็บไว้เป๋นสมบัติอันทรงคุณค่าตลอดไป จบ ศรัทธาญาติโยม ขอบคุณแม่เดือนเพ็ญเน่อ เปิ้นส่งมาก็เป๋นกำคม เป๋นกำตี้ว่าเปรียบเทียบสมัยเมื่อก่อนกับสมัยเดี๋ยวเนาะ มันก็ตึงเหมือนกั๋นสักหน้อยอะ ศรัทธาญาติโยมตังหลายเอ๋ย นะ อ่ะ ก่อนตี้จะ อันนี้ก็เวลาเหลือหลายอยู่ ตุ๊ลุงก็จะเอานิทานธรรมมาเล่าสู่จู้กั๋นฟังสักกำเน่อ ศรัทธาเน่อ ก็บ่ปอยาวสักเต้าใด นิทานธรรมเรื่องนี้ก็เปิ้นใส่จื้อเรื่องว่า บุรุษลูกจ้างอนาถปิณฑิกเศรษฐี เนี่ย เป๋นจาใดลองฟังผ่อเน่อโลงเน่อ ในศาสนาของพระพุทธเจ้าของเฮานี่ มีคนยากไร้เข็ญใจ๋ เป๋นคนตุ๊กข์คนผาน แต่ทำงานดีนะ อาศัยเป๋นลูกจ้างของท่านเศรษฐี เศรษฐีอนาถปิณฑิกะ ซึ่งก็ลูกจ้างเศรษฐีก็มีใจ๋ศรัทธา ได้ฮักษาอุโบสถกึ่งวันว่ะ ได้ฮักษาอุโบสถศีลกึ่งวัน ฮักษาศีลแปด อุโบสถศีลนี่นะ ครั้นทำลายเบญจขันธ์ไปแล้ว คือล่วงลับดับขันธ์ไปแล้ว ก็ได้ไปบังเกิดเป๋นรุกขเตวดา ก็ได้ไปบังเกิดเป๋นรุกขเตวดา ฮักษาต้นไทร ต้นไทรคือต้นไฮใหญ่อะ ใก้กับมรรคา หรือว่าใก้กับหนตาง แล้วก็ในครั้งนั้นนี่ก็มีฤๅษีตังหลายเปิ้นเดินตางมานะ ครั้นมาเถิงต้นไทรใหญ่ สาขากว้างใหญ่ จึงปากั๋นเข้าไปอาศัยตี้ต้นไทรนั้น ฤๅษีตังหลายก็มีความอดอยากน้ำ ใค่อยากกิ๋นน้ำ ใค่อยากกิ๋นข้าวอี้นะ ก็เตวดาก็เลยดลบันดาลหื้อน้ำไหลออกมาว่ะ ฤๅษีตังหลายก็ได้ดื่มน้ำนั้นจุนหายอยาก แล้วก็เทพยดาก็ดลบันดาล เพราะว่าฤๅษีตังหลายก็ขึ้นอยากกิ๋นข้าวนำละ อยากอาหาร เตวดาก็เลยบันดาลหื้ออาหารเกิดขึ้น ฤๅษีตังหลายก็ได้ฉันข้าว ได้รับประทานอาหารจุนอิ่มหนำสำราญกั๋นนะ แล้วก็ได้ ฤๅษีตังหลายก็ขึ้นว่าใค่ได้ ใค่อยากได้เครื่องนุ่งห่ม เป๋นผ้านุ่งห่ม เทพยดาตังหลายก็บันดาลหื้อผ้าห่ม และเครื่องนุ่งห่มเกิดขึ้น ฤๅษีตังหลายก็อยากหันรูปเตวดาแต๊เน่อ อี้นะ ตี้เปิ้นบันดาลหื้อเฮานี่นะ ก็อยากหันก๋ายทิพย์ของเทพยดา เทพยดาก็บันดาลหื้อหันรูปก๋าย รูปก๋ายปรากฏงดงามโสภาว่ะ โอ้ ปรากฏงดงามโสภา ฤๅษีตังหลายได้บริโภคน้ำอาหารแล้วก็เครื่องนุ่งห่มตังหลาย แล้วก็ได้หันรูปก๋ายทิพย์ของเทพยดาอันงามโสภา สำเร็จความปรารถนาทุกประก๋าน นี่ ก็ด้วยอำนาจผลตี้ได้ฮักษาศีลอุโบสถกึ่งวัน นี่ ของอันลูกจ้างของอนาถปิณฑิกะ เปิ้นได้ฮักษาศีลกึ่งวันน่ะ แล้วก็ขึ้นได้ไปบังเกิดเป๋นรุกขเตวดานะ แล้วก็ครั้งนั้นเทพยดานั้นก็เกิดเป๋นคนยากไร้เข็ญใจ๋ แต่ครั้งเทพยดานั้นเกิดเป๋นคนยากไร้เข็ญใจ๋ แล้วก็เลยจักยกนิทานมาสาธก เปื้อหื้อต้านตังหลายนะ เปื้อหื้อต้านตังหลายมีความเลื่อมใสในอานิสงส์ตี้บุคคลเปิ้นได้ฮักษาศีลอุโบสถแปดประก๋านนะ ฮักษาศีลแปด ฮักษาศีลห้าก็ดี ดังตี้นายตี้เปิ้นเป๋นลูกจ้างของอนาถปิณฑิกเศรษฐีน่ะ ได้บรรลุ ได้เป๋นนั่น มาบังเกิดเป๋นรุกขเตวดากั๋นต่อไปนะ เรื่องนี้ก็จบลงไปซะแล้ว บ่ยาวซะเตื้อนะ เป๋นนิทานธรรมเรื่องบุรุษลูกจ้าง อนาถปิณฑิกเศรษฐีเนี่ย เปิ้นเป๋นลูกจ้าง แล้วก็มาฮักษาศีลได้กึ่งวันอะ ศีลอุโบสถศีลนี่นะ แล้วก็คืนได้มีก๋านล่วงลับดับขันธ์ไป อันนี้ก็มีแถมเรื่องนึ่งเน่อ ศรัทธาเน่อ มีแถมเรื่องนึ่ง อันนี้ก็ถ้าจะค่อนข้างตี้จะยาวหน่อยนะ ศรัทธา ปอดแตนเวลาอยู่กั๋นเนาะ เพราะว่านิทานเรื่องนี้ก็เป๋นนิทานมาในธรรมเน่อ ศรัทธาเน่อ หนังสือนี่ก็เก่าขนาดแล้ว ก็เฮาก็เกยได้ยินต้านพระครูเปิ้นเล่าหื้อฟังละ ก็เป๋นนิทานในธรรม ก็เดี๋ยวก่อนนะ เดี๋ยวมันจะยาวลงไป เดี๋ยวดำแตน ก็เดี๋ยวเน่อ ประกาศอันนี้ก่อนเน่อ ศรัทธาเน่อ ประกาศอันนี้เปิ้น ตังคุณแม่จงดีนะ เปิ้นขอประกาศบุญกุศลหื้อหน่อยเน่อ ศรัทธาเน่อ ก็ขออนุญาตแจ้งคลื่นสีขาว สามอำเภอนะ อำเภอไชยปราการ อำเภอฝาง อำเภอแม่อาย สามอำเภอเนี่ย ใผตี้ว่าจะไปทำบุญตี้ดอยแก้วนะ ดอยนางแก้ว ถ้าว่าใผบ่ได้ไปก็ฝากฮอมได้เน่อ อีหนู ฝากฮอมได้นะ ฝากฮอมได้ตี้ไหน ฝากฮอมได้ตี้ร้านต้นบุญจงดี บ้านเสาหิน ซึ่งติดกับศรีสวัสดิ์เงินสดนะ และลาบสามปี้น้อง พอโทษกั๋นว่าลาบก็น้ำลายปู แล้วก็ลาบสามปี้น้องเสาหินได้เน่อ จะจดจื้อ จะจดจื้อหื้ออ่านได้อนุโมทนาตวยนะ คลื่นสีขาวเน่อ ศรัทธาเน่อ นะ เมื่อฮับฟังแล้วก็ตังแม่จงดีเปิ้นจะได้ตั้งตุ้น ตั้งตุ้นตี้จะไปตานตี้วัดดอยนะ ตี้สถานตี้ดอยนางแก้ว นึ่งตุ้นตวยกั๋นเน่อ ใผจะไปฮอมบุญได้ไปเนาะ จะฝากฮอมก็ได้อี้เน่อนะ เปิ้นว่านะ ต้องก๋านเปิ้นจะเป๋นสะพานบุญ เปิ้นจะเป๋นสะพานบุญ แล้วก็บางท่านนี่ก็ใค่ไปทำบุญแต่เน่อก็ไปบ่ได้เนาะ ก็ฝากมาฮอมได้ตี้ ก็จะเป๋นสะพานบุญหื้อกับศรัทธาเน่อนะ อันนี้ก็คุณแม่จงดี เชื้อกันทา เปิ้นฝากประกาศมาเน่อ ศรัทธาเนาะ ก็เดือนหน้าเนี่ยนะ ศรัทธาญาติโยมเนาะ กันใผบ่ไปกั๋นหลายก็ เฮาก็ฝากฮอมตี้ร้านต้นบุญจงดี บ้านเสาหิน ตี้บ้านของแม่จงดีเน่อ เปิ้นว่าฝากฮอมได้ แล้วก็เปิ้นจะเป๋นสะพานบุญหื้อนะ ขอบคุณตังคุณแม่จงดีเน่อ ตี้เป๋นสะพานบุญเนาะ ปู๊นวันตี้ 25 ปู๊นก่อน วันตี้ 25 ปู๊นก่อน เสพรุ่งนี้อีกวันนะครับนะ อันนี้ก็ศรัทธาญาติโยม วันพูกนี่ก็แถมวันนึ่งเน่อ ศรัทธาเนาะ อาจ๋ารย์พระครูฝากรายก๋านพูกแถมวันนึ่ง เพราะว่าเปิ้นจะไปติดต๋ามงานตานศาลาตี้วัดม่อนฤๅษี เวลามันตรงกั๋นเหีย เปิ้นก็ฝากรายก๋าน พูกก็มาอยู่นะ พูกตุ๊ลุงได้มาอยู่ อาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นเขียนไลน์มาเนาะ ขอบคุณเน่อ ก็ขอบคุณเน่อ อันนี้ตักตังหลายก็เมตตาบารมีธรรมอาจ๋ารย์สมเพชร ปัญญาโนนะ เปิ้นไหว้สาตุ๊ลุงเน่อ ฟังอยู่เน่อนะ อันนี้เปิ้นอยู่วัดป่าไผ่บ่อทอง แม่ครูทองคำ ทิวงศ์คำเน่อ พูกนี้ก็คุณนายผู้ว่าเปิ้นจะมาตี้บ้านแม่กองคำเน่อ อันนี้ก็สะพานบุญเน่อ แม่ครูทองคำนี่นะ เปิ้นเป๋น อสม. โดย อสม. ระดับภาคเน่อนี่นะ ขอบคุณป้อหลวงมงคลตวยนะ มูลชีพ ปู๊น เปิ้นอยู่บ้านหนองเงิกนะ เปิ้นก็ฟังอยู่ อาจ๋ารย์เมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูวิสุวัฒน์ วรกิจโจเนาะ ก็ฟังกั๋นอยู่ โอ้ ขอบคุณเน่อ ชมรมวิทยุสื่อสาร วิทยุสมัครเล่น CB วัดดอยหลังถ้ำตวย ขอบคุณยายจันทร์เน่อ แม่จันทร์เรือนใสตวยนะ เปิ้นก็ฟังกั๋นมา ตักไตมาตังหลาย โยมแม่อาลี ต้นเปาตวยเน่อ ฟังอยู่เน่อตุ๊ลุงนี่นะ แล้วก็โยม ตั๋วฝรั่งเนี่ยหลวง เอาดึงแป๋งฟังเน่อ โยมวันลาเนาะ แล้วก็ คุณแม่บุญยวง แซ่พันธุ์ แม่น้อยเน่อ ขอบคุณเน่อแม่ แม่อำพันธ์ ญาณตาล ปี้น้องตางบ้านหวาย แม่คำแดง คลองมีเน่อ แล้วก็แม่เดือนเพ็ญ ขอบคุณแม่เดือนเพ็ญตวยนะ อันนี้ก็ตั๊กมาตังหลาย ปี้หนานศักดิ์ศรีตวยนะ หลายๆ ท่านนะ เอาละ ศรัทธาญาติโยม ช่วงนี้ก็จะเปิดสายกำนึ่งเนาะ ก่อนตี้เฮาจะได้ขอบคุณคืนของป้อดมนะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะเปิดสายหื้อกำนึ่งก่อน ใผจะโทรมาก็โทรมาตี้ 089-955-6506 เจริญปอน เจริญปอน ติดแล้ว ครับผม ฮะ ครับผม ฮัลโหล ฮัลโหล เออ ติดแล้ว อ่ะ ปอนอยู่ไหน ฮัลโหล คนปากแป้นเมืองจี๋ครับผม โอ้ ปอนหยังก่อ ปี้หนานหยังก่อ น้อยหนานทหารเก่า โอ้ ครับผม น้อยหนานทหารเก่านี่ เออ ก่อนโทรมาพ่องกา ก็ฟังดูว่าจะโทรเมื่อคืน เขาหลับเฮ้ย อยู่ป่าห่ากะ เออ เมืองจี๋ เออ เมืองจี๋ เมืองจี๋ แต่กะ แต่เมืองจี๋ เมืองจี๋หลง เมืองจี๋หลง เออ เออ เมืองจี๋หลง ป่าแตน เออ ป่าแตนเด้อเนาะ เออ ครับ ดีกะ เออ โทรมาพ่องกาเน่อ กะนี้ก็โทร ผู้ก็โทรมาแถม ผู้ก็มาอยู่นะ มาครับผม เออ ละอ่อนน่ะ เดี๋ยวนี้มันใค่ฟังกำอ่ะ เออ นั่นกะ ละอ่อนเดี๋ยวมันใค่ฟังกำ มันเหมือนเฮาก่อนนะเด้ มันเหมือนก่อนอ่ะ เดี๋ยวนี้ โอ้ แต่ตุ๊ลุงนี่ลึก เทศบาลนี่เป็นสองคนอ่ะเดี๋ยวนี้ ตี 2 ตี 3 มือออกมา ออกไปเลย แม่นน่ะ แม่นน่ะ อ๋อ มันไปต๋ามสถานการณ์โลกเด้ ลำบาก มาลำบากนี่อ่ะ นั่นกะ เออ ขอบคุณปี้หนานเน่อ ปี้น้อยหนานทหารเก่าเน่อ ครับผม สาธุ โธ่ อันนี้เปิ้นก็ฟังตลอด มึนๆ นะ หยอดมาเติม ผู้ก็โทรมาแถมก็ได้เนาะ เจริญปอน ครับผม กราบไหว้สาครับ โอ้ ผม อันนี้เณรหลักเฮาเน่อ ขอบคุณเณรหลักเฮามาแล้ว ครับ มาแล้ววันนี้ คืนบึดก็มาฟังกั๋นแถม เณรหลักเปิ้นจะมาคืนบึดเน่อ 2 ทุ่มเถิง 4 ทุ่ม ครับ วันนี้ก็เป๋นก๋ำลังใจ๋ วันนี้นะ มาเป๋นก๋ำลังใจ๋หลวงลุง เออ ดีกะ ครับ ยังบ่ลืมเตื้อเน่อ วันนี้นะ มาเป๋น กำบ่าอั้นน่ะ บึ้นมันจะบ่ตานเปิ้น เออ แตนแล้ว เดี๋ยวนี้แตนแล้ว เจ้าก็น้องเบลมาก่อนหน้าแล้วกำ น้องเบลนะ มาแล้วเนาะ เออ มันบึดมันจะบ่ตานเปิ้นนะไอ้ดอก มา อันนั้นกะ ตานน่ะ บึดจะบ่ตานเปิ้น เออ เฮาต้องขอก่อน ถ้าจะบ่ตานเปิ้น ก็เดี๋ยวบอก ครับ เฮือนเจเจตวยเน่อ ก็เดี๋ยวก็ตุ๊ลุงออกรายการแล้วก็ฮับสัญญาณเลยเนาะ มันก็มี ครับ หากะเนาะ มาตึง ครับ มาตึงหว่องแต่ วันนี้ก็ ท่ามกลางบรรยากาศครึ้มฟ้าครึ้มฝนเนาะ เออ แต่กะ แต่กะ แต่มันมีฝนตก เออ มันมีฟ้าฮ้องเป๋นหยังแหละวันนี้นะ ครับ บ่เป๋นหยัง โอ้ เปิ้นตอมอยู่หออยู่เฮือนกั๋นจ๋าดี บ่ไปไหนกั๋นนะ ครับผม เป๋นก๋ำลังใจ๋นะครับ ขอบคุณนะพระอาจารย์เณรหลักเน่อ ไหว้สาครับ สาธุ โธ่ นี่เปิ้นมาหื้อก๋ำลังใจ๋ บึดก็ไปลืมเน่อ ฟังเปิ้นนะ โอ้ เกมน้ำมนต์นะโลงเน่อ เปิ้นสืบจะต๋า สังกะหะปาปึก เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อมรเนาะ เจ้า ฟังอยู่ โอ้ เรื่องบ่าเก่าทีหลังนี่ เฮามันม่วนนะ แต่ก่อนนะตุ๊ลุงเนาะ ได้กะ ได้กะ อ่อนบ่าเดี่ยวมาโซนบ่ฮู้จักกำกั๋นก้า บ่ฮู้เรื่องละ อู้เขาฟังละ แม่นน่ะ แม่นน่ะ ขนาดซ่าอี้ยังบ่ฮู้จักอะ ต้องว่าตะกร้า เออ แม่นน่ะ แม่นน่ะ ได้กะ เขาเอาก๊อกหมากมาหื้อกำลอ เขามันจึงฮู้ก๊อกหมากเนี่ย ก็กระโถนนะ เออ นั่น เออ บ่ฮู้จักเนี่ย อันสมัยบ่าเดี่ยวแล้วนะ เอาอย่างไทยๆ หมดอะเนาะ แม่น เอาแต่ม่วนกั๋นกับอู้อะเนาะ อู้ขี้เก่าขี้หลังนะ เจ้า เออ แม่หื้อก๋ำลังใจ๋ตุ๊ลุงอยู่เน่อ ยินดีเน่อ แม่อมรเน่อ สาธุ เอาไว้ เจ้า โอ้ อันนี้ก็แฟนพันธุ์แท้เน่อ แม่อมรนี่รุ่นแรกกำแล้วนะ ในวันพัดหน้านี่ก็ตุ๊ลุงก็จะเตสน์ธรรมหื้อคุณแม่เอื้องไพร ชัยยอง แฮปปี้เบิร์ธเดย์เปิ้นเน่อ บ้านดุงฤๅษี มันตรงล้ำไปนะตุ๊ลุงเอ้ยเนาะ 17 นะ แล้วก็วันกำเนี่ยก็ตรงหมดอะนะ แฮปปี้เบิร์ธเดย์ของแม่เอื้องไพร ชัยยอง ตุ๊ลุงก็จัดเตรียมธรรมไว้ละ จะเตสน์อำนวยอวยโจกหื้อแม่เอื้องไพร บ้านดุงฤๅษี บ้านดุงฤๅษีนี่ ก็ท่านปลัดเนาะ ตุ๊ปี้อ๊อฟ แม่เอื้องไพรนี่เปิ้นก็เข้าเถิงธรรมเน่อ สวดธรรมจักรนี่ได้สุดวิทย์อะ โดยบ่ต้องผ่อหนังสือ เมื่อนั้นแม่เฮาต๋ายเปิ้นยังไปอยู่นะ ไปกั๋นหลายก่ะ ปี้น้องตางบ้านโฮ่งนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จัน แม่จัน แม่จันก็ไป ยามเอ๋ยแม่ต๋าย แม่จันก็ไป แม่จันเรือนใส ไปหมดอะ ก็ขึ้นสีขาวเนี่ย เออ แต่ก็ กำเหมือนเก่าละอ่อน ฮู้จักแคป อีเขาก็ฮู้จักนะ เออ เออ แคปนี่ก็ฮู้จักอะ ไปเอาแคปมากำ ยังไม่แคปนะ เออ ก็ว่า ไปเอารองเท้ามา เออ รองเท้า เป็นกำไทยเลยนะ มันเป๋นกำไทยไป มีดยับ มีดแซม เออ มีดผ่า นี่ก็เอา บ้านแม่เขานี่อันมีด มีดยับก็ว่าเอามีดแซม เขาก็ฮู้จัก เออ แต่แม่ แม่เขาก็ฮู้จัก เปิ้นปิดศพอันตุ๊ปีบ่ละกะ เจ้า อ๋อ เนาะ ปิดไป ดีละ ผ่านไป เปิ้นนี่อันปิดวันตี้ 17 น่ะ อ๋อ เออ วันตี้ 17 เออ 17 มันก็ปิดอะ เจ้า เออ 17 ปิดศพ วันนั้นก็พูกก็ 16 แล้ว เอ้ย พูกแต่มีคนฟังก็จะ สามันมาเตดวันตี้ 16 ก็ได้ มี มาตึงมี เนาะ ตี้ว่าเปิ้นเดินรุ่น เปิ้นจะเก็งกำไรกั๋นนะ เก็ง นักเก็งกำไร นั่น เขาไปกั๋นเมื่องาย เมื่อนี่แลง เมื่อเจ๊า เมื่อแลง ใผก็ไปกั๋นเตอ ฟังวิทยุอยู่ มันตึงมีแฟนพันธุ์แท้เขาตึงละ เนาะ พูกแลง เวลาอะไรอยู่ไหนหล่นๆ มาเปิดแล้วจ้ะ พูกแลงแต่แตนอาจ๋ารย์พระครูก้ำเนี่ยกะ แตนพูกเจ้าเปิ้นมาอยู่ ก๋านเปิ้นมีนะ เปิ้นก๋านเปิ้นมี เปิ้นไปตี้วัดมอนฤๅษีกะ เจ้า ก็ตุ๊ลุงก็ตึงไปไหนเนี่ย คุ้นคว้ามาได้ดีกะ เนาะ วันนี้ห้วยตองซัก ซักเลย ได้ยินดีวันนี้ เออ นั่นกะ ตัววันค่ำแล้ววันนี้ ฟังเสียงใสอะ เออ เลยว่าดีมาติ๊กๆ แล้วนะ แม่นน่ะ แม่นน่ะ เออ ดี ไหว้สาตุ๊ลุงเนอะ ขอบคุณเนอะ แม่จันเรือนใสนะ บ้านเวงตาการ ขอบคุณหลายๆ เนาะ เจริญปอน เจ้า ไหว้สาเจ้า ลุง จากเวียงป่าเป้าเจ้า แม่สมอะ เจ้า เวียงป่าเป้า แม่กันธนี เจ้า แม่กันธนีกั๋นเนาะ เจ้า ติดต๋ามอยู่ เจ้า เวียงป่าเป้า อันอยู่ดงไหลนาเนาะ เจ้า แม่นแล้วเจ้า ดงไหลนา ลุ่มหลงตาดอยเจ้า เออ แต่กะ วปป ขอบคุณหลายๆ สบายใจ๋เจ้า ได้ยินเสียงตุ๊ลุงนี่นะ มีสาระ อันได้หลายอย่างเจ้า วันนี้นี่อัดไปหน่อยนึง เป๋นหยัง พูกก็แก้ไขได้ดี เจ้า ขอบคุณหลายๆ เนอะแม่เนอะ เจ้า เจ้า ก๋ำลังใจ๋เจ้า แม่กันธนี ดงไหลนาเนาะ ขอบคุณเนอะ เจริญปอน เจ้า ไหว้สาเจ้า แม่สมพัฒน์เนาะ เจ้า ฟังอยู่เนอะตุ๊ลุง เออ แม่สมพัฒน์ ชัด เจนดี ฝนตกก่อตุ๊ลุง เออ เดี๋ยวนี้ก็มืดอยู่นะ เดี๋ยวนี้ก็มืด เออ อัน นี่ก็ตกเหมือนกั๋นนะ ถ้าตกมันนัก ตกนี่มันยังเสีย เจ้านี่ก็ก่อนเพลนี่ก็ตกมากำนะ เดี๋ยวนี้มันมืดหอยนะ หมอกสุยๆ นี่กะ เริ่มตก เย็นดี อากาศเย็นดี เนาะ อากาศเย็นดีแล้ว โธ่ พอดีกะ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงเนอะ ขอบคุณเนอะ สาธุ ก็เดี๋ยวก็จะมาเล่านิทานหื้อฟังแถมชั่วโมงตี้สองเนาะ เอาแถมสายนึ่งเนาะ เดี๋ยวจะได้ขอบคุณป้อดม เจริญปอน เออ เจ้า ตุ๊ลุง เออ แม่อุ้ยอีนะ เจ้า โอ้ เย็นตุ๊ลุงหลาย ติดหลายวันแล้ว สบายเนี่ย เป๋นเหมาโฮเนี่ยตุ๊ลุง เออ ดีกะ เออ มันสบายกะ กิ๋นยาอีกกะ กิ๋นยาจะปะ ไปหาหมอมาต้องเตือนน่ะ อ๋อ เปิ้นนั่นก็เฮาก็ว่า เอ๊ะ อุ้ยอินนี่หายไปนำ โทรมาสักเตื้อ มารายการได้อะ ก็จะปะ ไปอยู่เตออ่อนเว้ง เปิ้นก็หามาแต่ว่านี่น่ะ เออ ปกติเตอ อยู่ปุ้นได้ยินนะ กิ๋นยาจะปะก็หาย ไปหาหมอ เดี๋ยวก็ค่ำอยู่โฮนี่อยู่นะ มันบ่เป๋งเตอ โอ้ อันนี้ก็เอาสังขาร เอาอันร่างกายไว้ก่อน ก็กิ๋นยาไปเนอะ เป๋นก๋ำลังใจ๋ตุ๊ลุงเนอะ สาธุ สาธุ ขอบคุณเนอะ เปิ้นว่า อุ้ย อินนี่เปิ้นปอสำฮาน เดี๋ยวนี้ก็สบายละเนาะ เอาละเนาะ ศรัทธา เอาเฮ็ดตะอี้ก่อนเนาะ จะได้ขอบคุณตางป้อดมไว้ก่อน ก็เดี๋ยวก็โทรมาแถม ก็เดี๋ยวจะเปิดสายหลายๆ หน่อย ก็เดี๋ยวจะเล่านิทานเนาะ เนาะ ขอบคุณกู้เสงกู้สายกั๋นเน่อ ขอบคุณป้อดม ป้อดม พุทธวงศ์ เจ้าของบ้านทุ่งเรดิโอ ก็เดี๋ยวก็มาปะกั๋นแหมรอบนึ่งเนาะ ขอป้อดมอยู่ดีมีสุขเน่อ ครอบครัวของต้าน แล้วก็มีความสุข มีความเจริญ สุขภาพสมบูรณ์แข็งแรงเน่อ อ้าว เดี๋ยวก็ขออนุญาต